গোস খাইতে হাড্ডি পাই, মাছ খাইতে গোসা, কথা মাত মাতে হরি, আমি বুলে ফসা। আমি আসলে একজন সিলেটি মানুষ। ও সিলেটর মাটি, প্রকৃতির লীলা খেলা, অতাউ আমার স্বর্গ। যাই হোক, আমার গর্ব, আমার অহংকার, ও সিলেটরে দিয়া। আমি আসলে একজন সিলেটি। দিনও বালা না, কুনু বাদি যাওয়া যায় না। জুতাখান আতো লইলাই, যে ফেক গড়ি দিব, 200 টেকা দি কিনছি। আর নাইলে সার্ফ এক্সেল wheel powder কই পাইতাম, ধইতাম যে, টেকা লাগে না নি? লাগে। গড়ি দিব, জুতা পরাইতাম না, এই যে গড়ি দিব। ও বেটা, কই যাই রে বাবা, কই গিয়া পড়বে, গাতাত তো পড়ি যাবে বেটা, ভাতিজা। চাচা, তোমার কোন থাকতে যদি আমি পড়ি যাই, তে অইবো নি? ও বেটা, ও ভাতিজা, সারা জীবন জুতা থাকে পার বাদে। আজকে তোমার বগলর তলিত কিতা বেটা জুতা? হুনো বাবা, ফাকি মিয়ার জুতা পাও থাকি বগলর তলি লইছে, কামেও আর না কামে না। কিতা কামে বেটা? 200 টেকা দি কিনছি জিন্দাবাজার বাটা থাকি। 2 দিন অইছে না, অনে যদি ছিড়ি যায়, সিলাই করতে পয়সা লাগে না নি, যদি ভরি যায়, Surf Excel wheel powder লাগে না নি, এর লাগি বগলর তলে লইলিছি। ওই বেটা, তুমি মেম্বারর লগে থাকো, পয়সা কিন্তু কম কামাস নি বেটা? কম কামাইরে নি? কামে থাকি রে বাবা, না কামে না। বুঝছি ভাতিজা, তুমি তো কামেই যাও। অখন কই যাইতা? ও বাবা রে, হুনো চাচা, আমি ফাকি মিয়া যে বায়দি যাই, মনো করবা কামেও যাই, আর না কামে না। ও বেটা ভাতিজা, এলাকার কিছু খবর বর রাখস নি বেটা? হুনো চাচাজি, এলাকার সব খবর ফাকি মিয়ার পকেটো। কেমনে খবর রাখো তে? ও যে রাস্তাত এলাকার ফুয়াইন্তে মদ, গাঞ্জা, হিরোইন খাইয়া রাস্তার মাঝে বেড়ে লইয়া পড়া থাকে, আমরা কিতা এলাকাত থাকতে অইবো না নি বেটা? হুনো চাচাজি, তুমাতান গাঁওর মানুষ হকলে মিলিয়া মেম্বাররে ভোট দিয়া পাস করাইছো, আর অউ মেম্বার গাঁওর খেসমা খেসমা ফুয়াইন্তরে লইয়া জুয়া খেলে, তে ফুয়াইন কিলা নষ্ট অইতো না? ফুয়া নষ্ট পরিবারে, ঝি নষ্ট মার কারণে, যেমনি এই ফুয়াইন্তায় পরিবার পাইছে না, বালা পরিবেশ শিখছে না, অউ কারণে জুয়া খেলে, বুঝছো নি? তে অউ নষ্টর মূল অইলো মেম্বার, বুঝছো নি? কুনটা কইতে অইলে আগে মেম্বাররে কও, বাদে ফাকি মিয়ারে কইও। ঠিক আছে রে বাবা, ঠিক আছে। তে চাচা, যাইগি? আচ্ছা বাবা, যাও বাবা, এই বৃষ্টির মাঝে বেটা দেখিয়া যাইস বেটা, ও বৃষ্টির ঝড় আইতে পারে। জি আচ্ছা, দোয়া করইন যেন ফাকি মিয়া লাগি। ইনশাআল্লাহ, ইনশাআল্লাহ, যাও। যাও, যাও, যাইরাম গি। আল্লাহ। আরে, কবির সাব, বও, বও, বও না মিয়া, বও না কেনে, বও না কেনে বা। আরে মিয়া, অত কবিগিরি দেখাইও। চাস কিতা বে? ওগু বার কইরা দে, কবি আইছইন। লাগা, লাগা। ইস, তোমরা লেখাপড়া থইয়া অতা জুয়া খেলারায় আইয়া। কবি, এত আফসোস করিয়া জীবনে কি পাইরায়? কিতা বা কবি? কই যাইতা আছলায়? বুঝছো না নি বন্ধু, কবি আইজ কই যাইরা, রিস্ক লইতা পারে। হাছাই কইছস বন্ধু। তুমি আর ভালা বুঝিয়া কিতা করতায়? ছি, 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 ছি। তুমরারে বড় ভালা মনো করতাম আমি। কবি, লেখাপড়া করছি না, ঠিকই তো অইছে। অত কবিগিরি দেখাইও না। গাছর লগে আর মাছর লগে মাতিয়া ই দেশে কে কিতা অইছে? যাও, যাও, উঠো, উঠো। আফসোস, আফসোস। না চেয়ারম্যান সাব, মনে কয় গাঁওর পণ্ডিত। ও বে গুলাম, ছাতি ঠিক করি ধরো মে। হুনো, আস্তা জীবন গুলামি করছে, আইজ ফাকি মিয়ারে গুলাম কয়। হুরু থাকি বড় অইছি চেয়ারম্যান সাব। অলা গালি দিলে আমার মনে মানে নি? কুদাম খাদাম দিতাম না তে তুমারে হুঙ্গা দিতাম নি মে? আপনার তো আবার তাস খেলার অভ্যাস, আমার শরম করে। দেখকে কিতা করতাম মে, বাজারো যাইতাম, চলো। তে চলউক্কা মেম্বার সাব। বাগাল বাগাল করিস না, খালি হঠাৎ, খালি সেলাইস না, আগে, আগে। দোস্ত, একটা গান গাও। শুনিলতে নি গান? জি। ওই বন্ধু, বহুত দিন হলো গানও নইছে না। ওই তো নিবা। অইবো, অইবো, মাইরে যাও। ও সামরে তোমার শোনে, সামরে তোমার শোনে, একলা পাইয়াছি রে শ্যাম, একলা পাইয়াছি রে শ্যাম, এই নিঠুর বনে। আজ পার্কে করিব আরাম, শ্যাম রে, আজ পার্কে করিব আরাম। শ্যাম রে তোমার শোনে, শ্যাম রে তোমার শোনে, শ্যাম রে, আজ পার্কে করিব আরাম। ও বাবে বন্ধু, ওই দেখ, বাতাসি পাখিটা। ইয়াল্লা গো। দেখছস নি গো মাই? মাগো, সুন্দর মতো লেখাপড়া করো। গাঁর ফুয়াইন্তর অবস্থা বালা না, ফুয়াইন বাদ অই গেছে, বুঝছো নি? জি আব্বা, ওলাই মানে ওরা সব সময় আমার স্কুল থেকে আসার পথে ওলা ডিস্টার্ব করে। দেখছস নি বন্ধু, কত সুন্দর পাখি। অত সুন্দর পাখি থাকিয়া কিতা অইতো? আমি তো ইতা পাই না রে বন্ধু রে। পাইতে কিলা? সারা গাঁও তো বাইজা খাইলিছো। তুমরার লগে থাকিয়া আমি আরো বাদ অই গেলাম। শুনছস নি বন্ধু? কিতা বেটা? তুই দেখি আস্তা করি সুর বদলাইলিলে। কুনতা বুঝলাম, বুঝলাম না। তুমরা তো স্কুলো দায়িত্ব পড়ছো না, আমি তো দুই কলম তো পড়ছি। শুনরায় নি তার মাত বন্ধু? বুঝছি, কবি মনে দুই কলম শিখাইলিছে, এর লাগি ওলা বাসায় হচ্ছে মুখে। অয়, অয়। এই, জি। তুই আমার কোন কামে এলে গরু ইটা দিত কেন দিলে না? হ্যাঁ? আচ্ছা, ইটা সারিয়া আইলো। আপনে যে চোখো সানগ্লাস লাগাইছইন, অউ কারণে দেখইন না, অউ দেখইন দড়ি। আমার দড়ি বে, দিত কেন বে? আমার তো চশমা পরিষ্কার আছে বে। এ তো খালা নায়। এই বেটা, মেঘ বাদলি নায়। ছাত্তি ওটা আমার, 12 মাস খালি ছাত্তি ওটা টানাইছা। হুনউক্কা মেম্বার সাব, ছাত্তি টানানি তো ইগু আমার খাইছে। ছাত্তি টানাইলে জানোস নি কিতা অয়? ডাক্তার খালি থাকে, সর্দি অয় না। হুন ফাকি মিয়া। জি, কউক্কা। পাগল ইগু লইয়া তো বেটা বড় মুসিবতো পড়ছি বে। বুঝছি, আপনে মনে অয় গাঁওর পণ্ডিত ইগুর কথা কইছইন না নি? অউ তো মে, তুমি সবতা বুঝো। ফাকি মিয়া দুনিয়াত বুঝে না এমন কুনু কাজ নাই। ফাকি মিয়া কুনু ফুরিন্তারে ফোন দে না, ফুরিন্তা ফাকি মিয়ারে ফোন দে। কবি গো ফটতে ফটতে পাগল অই গেছে। তুই দিন এই সুমি লগে দিনে রাইতে ফুট্টুর ফাট্টুর করস, আমি কই থাকি? বড় খুশি অইলাম মেম্বার সাব, বহুত দিন বাদে আপনে আমার মনর কথা কইছইন। হুনইন, ইবার কিন্তু 22 মাসর বাদে আমারে বিয়া করাইলা লাগবো। আল্লাহ, আমার ফাক্কে বুঝে না, আমি বাইরাম না, আধা বয়সী বেটিয়ে বিয়া করতাম। আর এ কয় কিতা আমি? এই, ও ভাই, হুনো, ই গাঁওত তুমার চাচিন্তর অভাব আছে নি? কলজাউরির ফুয়া। হুনো, বদমাইশ অকলর চাচি আইন অভাব থাকে নি? না। চলো, কাজে যাই। টেঙ্গা খাইতে নুন লাগে, কেউ লাগাইন মরিচ। শিঙ্গি মাছ কাটতে অইলে ছালি দিয়া ধরে। কিতা বা কবি, কারে ছালি দিয়া ধরতা? না শাহাবুদ্দিন, আমি তো কবিতা পাঠ করি। না বন্ধু, কবি তো দেখলাম বাবলিং করে। আচ্ছা, তুমরা আমারে বিরক্ত করো কেনে? আমি কিতা কবিতা পাঠ বাদ দিলাইতাম নি? অখান কবিতা পাঠ করার জাগা নি? কবিতা পাঠ করে কি বিদ্যাসাগর অইতায়? উঠো, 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 অন্তনে উঠো। কই থাকি আইছে ইতা? মেম্বার সাব, গরুর তো আজকে খুব পেট ভরছে। যাবে পাখি। জি অয়। তুই আমরার গাঁওর নি? নতুন আইছে। ভাব মনো লাগি গেছে না নি? এর লাগি তো দেখি নতুন শার্ট, পাঞ্জাবি কয় জোয়ান কি একটা ভাব লইছইন। পাখি মিয়ার চকুত লাগে না, নায় নি? হায় রে হায়, 30 লাখ মানুষ শহীদ অইয়া দেশ স্বাধীন করলা। আজকেও শহীদ মিনারো কবিতা এগু কওয়ার সুযোগ পাইলাম না। মানুষ বুঝলায় না রে, বুঝলায় না। এক সময় এর ফল পাইবায়। হুন শাহাবুদ্দিন, কবির লগে ইলা ব্যবহার করা ঠিক অইছে না। তাইন খুব ভালা একজন মানুষ। সঙ্গে দুষে লোহা জলে ভাসে, আমি প্রমাণ করলাম, আমি ভাসছি। আমি যাইরাম গি, তুমরার লগে আমি। যাও, যাও। দাদা, তোর মতো কত বন্ধু আইবো। ও, এ কিতা মনে করছে? আমরা কিতা কথা চলতে পারতাম না। চলতে পারতাম না নি। একদিন সব কিছু ভেঙে ছারখার হয়ে যাবে, শুকিয়ে যাবে সাগরের সব নোনা জল, ধরবে না কোনো বৃক্ষে ফল। যখন বুঝবে পৃথিবীতে আসা ব্যর্থতা বড় নিষ্ফল। হে আমার লিপিকা, আমি তখনও তোমার কাছে অবিরত। শেষ পর্যন্ত আমি চাই জীবনটা নিজের মতো গড়তে। কবি ভাই, কুনু খবর উবর রাখো নি? কিতা খবর? ও বাজারো গেছলাম, বাজারো গিয়া দেখি, খবর হুনলাম, ও যেন তুফাজ্জুল আর সাবুদ্দিন, ও দুইওফা রোড অ্যাক্সিডেন্টে মারা খাইছে। ইয়া, ইতা কিতা কও? হাছা নি ঘটনা? জি, জি, জি। কিলা কিতা? কবি ভাই, এই গেরামো এমন কুনু মানুষরে, এমন কুনু মেয়েরে জ্বালাইছে না করিয়া কুনু কথা নাই এই দুই ফুয়ায়। কার অভিশাপ লাগি গেছে কিতা কইবা? একটা কথা আছে জানি, বাড়ে বন পুড়ে। তারা বাড়ি গেছে, ও আল্লায় তারারে একটা দিও করিছে। অভিশাপ আসলে কিচ্ছু নায়, যে দুনিয়ায় যে কাম করে তার ফল ওলা থাকি যায়। আচ্ছা ভাইসাব, যাউক্কা, আল্লাহর হাওলা, দেখা অইবো। ও বেটা, বাবা, তোর কবি চাচারে একটু সালাম দিয়া আয়। ওয়ালাইকুম সালাম, ওয়ালাইকুম। মানুষ চলে যায়, স্মৃতি রয়ে যায়। সমাজে যারা ভালা কাজ করইন, তারারে মানষে সারা জীবন মনো রাখে। আর যারা বাদ কাজ করইন, এরারে মানষে খারাপ ভাবিয়া নেয়। যারা ভালা কাজ করইন, তারা অমর অইয়া রইন, ইতিহাস অইয়া রইন। হায় রে আফসোস, তুমরা চলিয়া গেলায়, কুনু ভালা কাজ করি যাইতে পারলায় না।